ถ้าเฮาศึกษาธรรมะของพระพุทธเจ้าอย่างถ่องแท้ จริงจัง จริงใจ ทุกคนก็สิรู้หลายๆ อย่าง ซึ่งบ่ได้คุยกันอิหยังมากมายยาก แล้วก็สิบ่ได้หลงทาง ปฏิบัติโตผิดๆ แล้วก็มีความเชื่อผิดๆ มาตลอดเลย แล้วจั่งว่าคนเฮาไปเอาอันอื่นมาเป็นที่พึ่งจากตน ก็คือความกลัว ความย้านทั้งหลายนั่นเองที่เฮ็ดให้คนเฮาไปนำเอาผีสางนางไม้ เทวดาอินทร์พรหม พญานาค พญาครุฑ รุกขะ อิหยังก็แล้วแต่เถอะ อิหยัง สาลิกง สาลิกา กุมารทอง นางกวัก เสือสิงห์ ช้าง อิหยังต่างๆ เข้ามาเป็นเครื่องปกป้องคุ้มครองเจ้าของเอง เนี่ย เข้าใจว่ามันเป็นสิ่งศักดิ์สิทธิ์ที่สิดลบันดาลอันนั้นอันนี้ให้เจ้าของได้ เพราะว่าบ่ได้ศึกษาความเป็นมาและคำสอนของพระพุทธเจ้า ก็เลยไปหาถือเอาสิ่งนั้นเหล่ามา ถ้ามันได้ถือแล้ว มันได้ติด มันได้ชิน มันละออกยากคือหยัง สิบอกแนวดีๆ ให้จั่งซี้ก็สิมีแนวแย้ง สิบอกทางผิดทางถูกให้ แย้งอันนั้นแย้งอันนี้เด้ ทั้งๆ ที่ความจริงก็เจ้าของหาเองทั้งนั้นแหละ อิหยังก็ดี ถือเอามาจนว่าเจ้าของอะเป็นเสียประสาทไปเลย บ่แม่นธรรมดาเด้ของพวกนี้ ก็อ้างตั้งแต่ว่าพ่อแม่พาเฮ็ดนั่นแหละ แต่ที่จริงแล้วก็คือว่า เป็นเพราะว่าตัวเองบ่ได้สั่งสมอุปนิสัยไปในทางบุญ การกระทำกรรมร่วมกันมาแต่ในอดีต จนถึงปัจจุบันนี่แหละ มันเกี่ยวเนื่องกันมา เฮามีกรรมเป็นเผ่าพันธุ์ เฮ็ดอิหยังก็เห็นพ้องต้องกันไปด้วยกันในทางที่ผิด ก็เลยเกิดเกี่ยวกันอยู่พอส่ำนี้ ถือผิดมาอยู่ตลอดนะ ประเพณีหลายอย่างจั่งซี้ ก็เคลือบแฝงด้วยความผิด ถ้าสงกรานต์ ถ้าบ่มีแนวอื่นๆ เข้ามาละเล่นจั่งซี้ ก็ควรรักษาไว้อยู่ดอก เพราะว่าเฮาอาจจะยกขึ้นมาถือว่าเป็นวันพบญาติ หรือวันครอบครัว หรือว่าวันขอขมาผู้เฒ่าผู้แก่อิหยังก็แล้วแต่ ในการรดน้ำดำหัวอิหยังก็แล้วแต่ อันนี้มันมีเหล้า มียา มีอิหยังเข้ามาปนกันหลายอันหลายอย่าง แต่ว่าก็ถือเอาสถานที่ร่วม ก็คือวัดนั่นเอง มาร่วมทำกิจกรรมซึ่งเอาเข้ามาแฝงในศาสนา หมอร้องหมอลำ จัดงานมหรสพต่างๆ นั่นเอง ถ้ามีว่าถึงสิเป็นการว่าสรงลูกเนาะ เขาเจ้าว่าสรงลูก เอาพระลงล้างพระจั่งซี้ จั่งซี้ก็ยังเป็นพุทธานุสติอยู่ แล้วก็ระลึกถึงบุญคุณ ปุพเพจกตปุญญตา บุญคุณของบุคคลที่ทำไว้ในกาลก่อน คิดถึงพ่อถึงแม่ปู่ย่าตาทวดอิหยังก็แล้วแต่ที่สร้างนั่นนี่ไว้ให้พวกเฮาจั่งซี้ แล้วก็น้อมจิตในการพากันฟังธรรมะคำสอนพุทธเจ้า มันก็ไคอยู่ แต่ว่าซุมื้อนี้มันมีตั้งแต่แฝงไปในทางที่สนุกสนานรื่นเริงนะ หรือสิเป็นการลอยกระทงจั่งซี้ ถ้าบ่แฝงไปอย่างอื่นมันก็บ่มีปัญหาหยังดอก ฉะนั้นคนทั้งหลายที่ย้านตื่นกลัวต่างๆ นานา เพราะว่าย้านเจ้าของบ่อยู่ดีมีสุขนั่นเอง ก็เลยไปถือเอาต่างๆ นานาที่ว่ามานี่ ผีสางนางไม้เทวดาอินทร์พรหมทั้งหลาย มาเป็นผู้ศักดิ์สิทธิ์มาปกป้องเจ้าของมั่ง มาเสกสรรดลบันดาลความสุขให้เจ้าของ ความสมหวังให้เจ้าของหลายๆ อย่าง ถ้าเฮาเข้าถึงหลักธรรมความจริงของพระพุทธเจ้าแล้ว นั่นแหละ แจ้ง บัดนี้สิรู้จริง เฮ็ดอิหยัง เฮ็ดอิหยังก็สิบ่ผิด คือจั่งเฮาพากันสวดมนต์บทมาติกา หรืออภิธรรม มันธรรมใหญ่พอแฮงแล้วเด้ อภิ อภิแปลว่าหยัง อภิแปลว่ายิ่งใหญ่ ธรรมอันใหญ่ ธรรมอันสูงสุดพร้อม ธรรมอันใหญ่ จั่งซี้ ก็ว่าคาร่ำ ก็ว่าผิด ก็ว่านั่นนี่ โอ้ย หลายอย่าง เพราะว่าความบ่เข้าใจ แล้วก็คิดเอาเอง อย่าสวด คนสิตาย ว่าซั่น มันอยู่ในบ้านบ่เห็นไผสวด มันตายซุเฮือนอยู่ เนาะ ยายเตือน บ่มีไผสวดเลยล่ะ หั้นตาย คาร่ำจั่งซั่นจั่งซี้นะ คือว่าพากันย้ายบ้านหนี ผู้ใดตายก็ย้ายหนี ผู้ใดตายก็ย้ายหนี แต่ว่ามันคาร่ำหลายไปเลย นั่นแหละ หลายๆ อย่าง แท้ที่จริงแล้ว คำว่าบทกุศลธรรมะ อกุศลธรรมะทั้งหลาย พระพุทธเจ้าเพิ่นสั่งสอนแสดงไว้ คนเฮาสิมีบุญหรือบาปหยังก็แล้วแต่ ก็ให้เฮ็ดเอาไว้ตอนที่มีชีวิตอยู่ บ่แม่นสวด บาดตายแล้วสิได้บุญเด้ ตายปั๊บมันก็ไปตามสิ่งที่เจ้าของมีความรู้สึกยึดมั่นถือมั่นไว้ต่างหาก สิไปว่าอิหยัง พระบ่ทันได้มาขึ้นเทิงเฮือนซ้ำ พอตายปั๊บมันลงนรกล่ะ สวดกุศลาบ่ทันล่ะ มันไปลงนรกก่อนล่ะ สิอึดอยากหยัง เนี่ยบุญกุศลนั่นแหละสิเป็นที่พึ่งของพวกเฮาเอง จั่งว่าหลายๆ คนที่บ่เข้าใจหลักคำสอนต่างๆ คิดเอาเอง ว่าเอาเอง ด้วยความด้นเดา นึกไป บ่ต้องไปโทษผู้ใดดอก พ่อแม่เฒ่าแก่พาเฮ็ดมา พาเฮ็ดก็เฮ็ดไป แต่ว่าเฮารู้ธรรมของเฮา เฮาแยกออกให้มันเป็น อย่าหลง อย่าไปเกี่ยวพันกันอีก บ่ซั้นก็ตกไปตกมาอยู่ในมิจฉาทิฏฐินั่นแหละ เวียนเกี่ยวกันอยู่หั่นแหละ ตัดบ่ขาดติ ตัดมันขาดโลด ถ้าบ่ตัดแต่ตอนนี้สิไปตัดตอนใด ในความเกี่ยวพัน ในความรู้สึกยังเกรงใจ เฮ้ย คำเว้ามันสิว่าจั่งซี้ ถ้าบ่เชื่ออย่าลบหลู่แม่ ว่า ฮอดเอาตีนกวาดพุ้น อันแนวของขลังของเขิงอิหยังก็แล้วแต่ สิคิดว่าจั่งซั้น บ่ได้ลบหลู่ หังบ่สิสนใจเลย บ่นั่นเลย ตีนกวาด เข้าใจบ่ล่ะ บ่ได้ลบหลู่ หังเอาตีนกวาด ฉะนั้นเพิ่นเน้นย้ำอยากให้พวกเฮานั่นรู้แจ้งเห็นจริงด้วยตนเอง แล้วก็พ้นทุกข์ไปด้วยตนเอง บ่แม่นว่าให้ผู้อื่นเฮ็ดให้พ้นทุกข์ เพิ่นสั่งสอนแสดงธรรมเด้ กุศล สิ่งนี้เป็นกุศลเด้อ นี่เฮ็ด สิ่งนี้เป็นอกุศล อย่าเฮ็ด นั่น อัพยากตาธัมมานี่ยังเป็นเคิ่งๆ กลางๆ อยู่ บ่ทันได้กระทบกระทั่งกัน ให้พิจารณาให้ดี นั่น สุขหรือทุกข์อันใดก็เพราะว่าเฮาสร้างขึ้นเอง นั่น สุขายะเวทนายะสัมปยุตตาธัมมา เฮาสร้างขึ้นเอง เฮาไปยินดีพอใจกับมันเอง นั่น เพิ่นก็สอนไปจั่งซี้ต่างหาก นั่นแหละ จั่งว่าหลายๆ อย่างที่บ่เข้าใจกัน ผู้ใดตายก็อ่านประวัติทางดีโลด ตอนไปลักงัวลักควายเขาคือบ่อ่านบุ เนาะ นายสอนมีชีวิตได้สร้างคุณงามความดีสาธารณประโยชน์ไว้กับลูกหลานมากมาย ว่าเด้ คือว่าเว้า นายสอนไปเป็นขโมยลักควายเขา ได้โดนจับติดคุก 2 ปีจึงได้ออกมาพ้นโทษ ก็คือบ่ว่า เนาะ อย่าลมเนาะ คือบ่ว่าแหน่ นายนั่นนางนี่นั่น ได้ทะเลาะเบาะแว้งทุบตีกัน ได้ขึ้นโรงขึ้นศาล คือบ่อ่านหม่องนี้แหน่ แม่นบ่เจ้าว่า ไปอ่านอีหยังแต่ตอนนั้น บัดนี้ผู้เป็นลูกเป็นหลานเขา พ่อกูไปสวรรค์แล้ว โอ้ย ทั้งเมาเหล้าเว้าเนาะ เด้ ดีใจกูได้เฮ็ดกับพ่อกูสุดยอดแล้ว ส้นหัวกันอยู่พอส่ำนั้น มันสิได้หยัง มันไปไหม้ในนรกพู้น นั่นแหละ จึงว่าพวกเฮาฟังไปเรื่อยๆ แล้วก็คิดตามว่าความจริงมันเป็นแนวใด คือเฮาอาจจะคาดคะเน หาเหตุผลด้นเดาลงไป คือว่าบุคคลผู้นี้สร้างแต่ความบ่ดีมาตลอด เฮ็ดให้บ้านเมืองเดือดร้อนตลอด ตัวเองเดือดร้อน เอาเปรียบหมู่มาตลอดจั่งซี้ มันสิไปนั่น มันสิไปสวรรค์หม่องใด เฮาก็คิดไปจั่งซี้แน่เลย แต่ว่าพระเทศน์จั่งซี้ก็ฮู้ฮู้ฮี้ฮี้เนาะ ต่อต้านคัดค้านจั่งซี้ มันสิไปสวรรค์หม่องใด สิไปนิมนต์พระมาสวดกุศลธรรมานั่น จั่งสิไปสวรรค์ ย้อนพระสวดนี่บ่มีทาง มันขาดปั๊บแล้วมันไปเลยซ้ำ คนบ่ทันมา พระบ่ทันมาสวดกุศลาซ้ำ อยู่ในนรกล่ะ อึดอยากก็ นี่แหละ กรรมปากคอกหรือว่าครุกรรม อันเป็นของหนัก ไปในทางบาป มันบีบให้ลงเลยเด้ มันบีบให้ลง เจ้าของชินเองนั่นแหละ เจ้าของนั่นแหละบีบเจ้าของ มันชิน ชินในการนึกคิดและความรู้สึกอันนั้นที่ยังค้างๆ อยู่ในหัวใจนั่นแหละ ไปตามที่นั่นแหละ จั่งว่าพวกเฮาคอยฝึกหัดดัดเจ้าของออกจากความที่เคยกระทำมาก่อน ความเห็นผิดต่างๆ นานา คือยังเชื่อว่าอันนั้นอันนี้สิดลบันดาลหยังให้ บัดนี้ชีวิตจริงของพวกเฮามันมีอิหยังดลบันดาลหยังให้เฮาได้แล้ววะ แม่นบ่ล่ะ คือพากันทุกข์ขมอขมอหน้าแหล่หน้ากำอยู่คือเก่าอยู่เนาะ เขาว่าอันนั้นดี อันนี้ดี ไปบูชาเอา เขาว่าเด้ ตามปกติแล้วคนจั่งซั้นน่ะ คือว่าปลัดขิกบ่ หรือว่าอันนั้นอันนี้ ถ้าว่ามันดีนั่นน่ะ โอ้ย ว่าตีนกวาดลงน้ำ อิหยังก็เลย เผาถิ่มดีกว่า อย่ามันเห็นเนาะ มันจะไปมีอิหยัง สาลิกาลิ้นทองวะ เป็นจั่งซั้น เว้าแล้วคนฮักคนหลง ตั้งแต่มันไปหลงเขา ก็จั่งไปเว้านำเขาอยู่ว่าซั่นเนาะ แม่นบ่ ยายศิลป์เจ้าว่า เครือเขาหลง ว่าเด้ ไปหาอันเครือไม้อันนี้ล่ะมา ฮังนก บ่มีหยังดอก ฮังนก หามา แล้วก็ว่าได้ แล้วก็มั่นใจ แล้วก็ไปหาเขา อยากให้เขาหลง แต่ของได้หลงเขา ไปหาเขาเอง และไร้สาระหลายอย่าง นั่นแหละ ทั้งหลายก็ซ่าง สัตว์โลกย่อมเป็นไปตามกรรม การกระทำของเฮาเองต่างหากแหละเป็นเครื่องตัดสินเฮาเอง บ่มีผู้ใดตัดสินเฮาดอก ผู้ใดสิสาปแช่งก็บ่ได้เป็นไปตาม ผู้ใดสิให้พรก็บ่ได้เป็นไปตาม ขึ้นอยู่กับการกระทำของเฮาเอง ว่าซั่น กุศลธรรมะ อกุศลธรรมะ มันแม่นผู้ใด ถ้าบ่แม่นเจ้าของเฮ็ดเอาเอง นั่นแหละ ให้พึงพิจารณาสนิทัสสนสัพปฏิฆาธรรมานั่น พิจารณาเจ้าของเฮาคักๆ พิจารณาให้เห็น ให้ความจริงของเจ้าของ เห็นชีวิตจริงของเจ้าของ ประสบการณ์จริงของเจ้าของ เทียบธรรมกับของพุทธเจ้าสิว่ามาติล่ะ กับสิพากันแห่ไปพุ้น แห่ไปพี้ เพื่อสิไปขอหวยมั่ง ไปขอหวย หรือว่า นี่แหละ จักหน่อยเขาว่าเลี้ยงผีเลี้ยงบ้าน ว่าเด้เนาะ บางหม่องก็เอาก้อนขี้หินน่ะไปสวด สวดก็ไปหว่านโคบโคบไปลำตารางเฮือน หว่านขึ้นหลังคาพร้อมเด้ โคบโคบ เขาว่าได้บุญ มันได้แม่งหม่องใด จักไรซ้ำเนาะ แม่นบ่ ยายศิลป์ เดี๋ยวนี้ว่าบ้านเจ้า สวดไล่ผีเขาว่าเด้ ผีมันมีอยู่ซุหม่อง มันสิไปไล่หม่องใดเดี๋ยวนี้ ผีอีหยัง ก็ผีเจ้าของนั่นคือบ่ไล่แน่ ผีโลภ ผีโกรธ ผีหลง ผีละเลิง ผีละโลภ ผีละลาภ ผีละล่วง คือบ่ไล่ออกจากของนั่นเนาะ เอาหยังไปสวดใส่บุ บ่มีหยัง ไร้สาระ บ่มีหยัง บ่เกิดประโยชน์หยัง บัดนี้สมมุติว่าอันสวดไล่ผีอันนั้นอันนี้แล้ว รวยขึ้นมาบุ บอกก็บ่รวยเนาะ ปวกคือขึ้นเฮือนอยู่ซั่น คือว่าไล่ปวกไล่หยัง ปวกคือขึ้นเฮือนอยู่ กับแย้ก็อยู่คือจั่งเทิงเฮือนอยู่ หนูอยู่เทิงเฮือนอยู่ คือว่าไล่ออกแน่ เป็นจั่งซั่น จริงแล้วบ่มีหยัง นั่นไร้สาระ แทนที่สิว่า ถ้าเอามื้อจั่งซั่นเป็นมื้อทำบุญเว้ย ทำบุญแบบสะอาดสะอาดน่ะ บ่มีเหล้า บ่มีมหรสพ บ่มีอิหยังกัน ร่วมกัน ถ้าทำบุญบ้าน เป็นสังฆทานแท้ บ่แม่นสังฆทานมักย้องแบบนั้น แบบผีแบบเปรต แห่ไปห่อเอาอันนั้น มันคนละเรื่องกัน มันบ่บริสุทธิ์ ร่วมกันว่า ทำบุญบ้านเนาะเฮา จั่งซี้ อุทิศบุญให้แก่สรรพสัตว์ทั้งหลาย หรือว่าภูมิเทวดา รุกขเทวดาที่อาศัยอยู่ ณ สถานที่แห่งนี้ สรรพสัตว์ทั้งหลาย หรือสัตว์ทั้งหลายที่เฮาเคยฆ่าเขามากินเป็นอาหารเนาะ จั่งซี้ ร่วมกัน นิมนต์พระไปสวดติ สวดก็สวดตามคำสอนพุทธเจ้าเด้ เพราะมันสวดแต่งใหม่ มีผล สวดตามคำสอนพุทธเจ้า บ้านใดเมืองใดอยากเจริญดี ให้สวดสลากานุชาสูตร นั่นแหละ มันมีหลายๆ อย่างที่มีอยู่ในหั้น พวกเทพเทวดา มหาธารณปริตรสูตร สลากานุชาสูตร รุกขเทวดา ภูมิเทวดา อยู่นำพวกเฮา สวดแล้ว เขาก็อยู่ในหั้น เขาก็ได้รับความเย็นในใจของเขา ทำสังฆทานออกไปแล้ว อุทิศบุญ บุญนี้จงถึงแด่ภูมิเทวดา รุกขเทวดา อยู่ที่ ณ สถานที่นี้ ตลอดทั้งสรรพสัตว์ทั้งหลายไม่มีประมาณ เจาะจงก่อนทีแรก ว่าไปติ มันหั้นต่างหากล่ะ บ้านเมืองสิบ่ได้ขัดสนอัตคัด ในความอดอยาก ความแห้งแล้ง ความหลายๆ อย่างนั่นแหละ ให้มันปลอดจากอบายมุข จักว่าปลอดจากเหล้า ปลอดจากการฆ่า นี่ ตั้งใจพากันเฮ็ดเต็มที่ บ้านเมืองสิบ่ได้ขัดสนวุ่นวาย ฝนสิตกต้องตามฤดูกาล แม่นบ้านใกล้ๆ นาติดกัน บ่ได้ดำนาก็มี เคยเห็นบ่แฮงก็ดี บ้านนี้กับบ้านนี้ บ้านนี้ดำนาแล้ว บ้านฝนบ่ทันมาอยู่ มันเป็นจั่งใด คันนาติดกัน มันบ่ไหลซึมใส่กันเลยก็มีเด้ มี พระสงฆ์สี่รูปสวดขึ้นไป ก็ได้การดอก หา ยังเขาเอิ้นเลี้ยงบ้านบ่ อันหนึ่ง หอเจ้าบ้าน เลี้ยงศาลปู่ตาจั่งซี้บ่ บ้านยายเล็กบ่ ปั้นรูปคนน้อยๆ เข้ามาคือแม่ไปให้ผีเบิ่งให้ เนาะ เห็นบ่ แล่นมาตายหยังโรงพยาบาลเนาะ มันคือบ่พากันอยู่พุ้น เวลาเจ็บไข้ได้ป่วยเนาะ แม่นบ่ซั่น นั่นแหละ เอาไปตั้ง เบิ่งลูกเบิ่งหลานเด้อ ซั่น แล้วก็ส่วนมากในการที่ว่าเว้าสืบต่อกันมา ถ้าบ่เฮ็ดมื้อนั้นมื้อนี้ ขึ้นนั่นแรมนี่ เดือนนั้นเป็งนี่ก็แล้วแต่ ถ้าบ่เฮ็ดจั่งซี้ หมีแล่นพาบ้าน ช้างแล่นพาบ้าน หมาแล่นพาบ้านจั่งซี้ มีตั้งแต่เว้าลือกันมาซื่อๆ ตั้งแต่ 10 รุ่นแล้วล่ะ คือตายไป 1,000 ปีแล้ว รวมคนใน 10 รุ่นนั่นนะ มันเห็นจักคนอยู่บ่ล่ะ มีผู้ใดเห็นอยู่บ่ เจ้าเห็นอยู่ติ บ่อึด หมาดำ ตาสินก็มี ผัวอีครีม บักเปียว เนาะ หมาดำ ช้างก็มี เวลาเขามาหาขายงามัน เขามาหาเงิน เนาะ เจ้าบ่ได้เห็นเอง มีแต่ยายว่า ให้มันไปทางท่าแร่เด้อ หมาดำใหญ่นี่ เขามักขนาด รู้จักว่าท่าแร่ อยู่บ้าน เขาอนุญาต เขาอนุญาตอยู่บ้าน ไม่ลูกน้อยมันนะ เปิดอยู่บ้านก็มีแหละ บอกมันไปพุ้น เฮ้ย มันมีแต่ซาลือกันมาเบิดนั่นแหละ อิหยังเลย บางหม่องก็ว่าช้างผ่าฮ้อง กึกกากกึกกากซั่น หรือ มันก็สิบ่ให้เฮาเห็นจักเทื่อ เกิดมา 40-50 ปีแล้วแหม เนาะ จั่งซั่นแหล้ว ข้อยสิเอามาคั่วกินพวกนี้ จักบ่ หมกใส่หยวกใส่หยังกิน คือสิมันดีเนาะ ยังปั้นอยู่บ่ซุมื้อนี้ ปั้นดินน้ำมันบ่ เก็บเงินอยู่บ่ เก็บเงินบ่ เขาเก็บเงินค่ากระจำบ่ เหล้าพร้อมบ่ สินไหมตรงนั้นนี่นั่น มีเบิด ไก่ดำ หมูดำ หมู่นั่นแหละเนาะ ไร้สาระ ตีนกวาดถิ่ม จักว่าล่ะ มันแน่บอกมาหาข่อยเด้อ พอดีหิวอยากกินผีว่ะ กินตับมันใส่เพี้ยขมๆ ก็สิแซ่บเนาะ เป็นจั่งซั่น ไร้สาระ เอาเงินตัวนั้น เอาสิ่งเหล่านั้น เปลี่ยนแปลง ซื้อขนมให้เด็กน้อย อุทิศบุญ ได้บุญกว่าอีก จักบ่ 5 บาท 10 บาทก็ซ่าง บาทหนึ่งก็ตามนี่ ซื้ออมฮ้อนมาได้สองก้อน เอาล่ะ เอาให้มัน แล้วอุทิศบุญเลย ได้ เป็นจั่งซี้บ่ได้ เข้าใจบ่ยายอันนี้ เจ้ายังย้านผีอยู่บ่ บ่ย้าน ติ แต่กล้าย่างไปกุฏิข่อยบ่ซั่น บ่ย้าน ว่าเป็นผีอยู่บ้าน เฮ้ย ผีอยู่ไสมันก็ผีเบิดเลยตั๊ว สิว่าย้านหรือบ่ย้านก็เลย เฮ้ย บ่ย้านเลยว่า แม่นแล้วเว้ากับคนบักหลายเต็มตึงอยู่นี่ บัดให้ย่างไปนี่ก็ย่างบ่ได้ พ่อใหญ่ศิลป์ลาวว่าลาวย้าน ลาวยังย่างไปได้ เห็นบ่ ตั้งแต่ลาวก้มโกะสิลุกขึ้น ขนหัวลุกไว้ท่าแล้ว ทั้งย่างไปทั้งแผงขึ้นแผงขึ้น ขนหัวลุก ขนคิงลุก เป็นแผงเป็นแผงไปเรื่อยเลย ทั้งดันไป พิสูจน์ความกล้าเลยครับ นั่นแหละ นั่นแหละ อย่าตั๋วเจ้าของ บ่ย้านดอก ก็บ่ย้านแล้ว เต็มอากลากอยู่ คนนี่เป็นซาว นั่นแหละ ย่างไปเบิ่งดูสิย้านหรือบ่ย้านบัดนี้ หนี บิดไปหั่นก็บ่ได้ดอก จั่งซั่นแหละ คนเฮาย้าน มันสิปรุงแต่งไปก่อนนั่นแหละ ความคิดว่า ย้านความคิดเจ้าของ ผีมันมีอยู่ซุหม่อง มันรวมๆ กันอยู่นี่แหละ มันก็อยู่ในของไผของมัน คือเฮาตายไปนั่นแหละ ถ้าบ่ถึงนิพพานเฮาก็เป็นผีคือเก่าล่ะ ถ้ามันถึงแล้วจั่งเป็นธาตุ อยากบอกเป็นธรรมธาตุ คนละเรื่องกัน แต่ก่อนพ่อบ้านตายใหม่ๆ ตะกี้ย้าน ก็สิว่าบ่ย้าน ตะกี้ย้าน บ่กล้าไปไส เอา คิดฮอดลาวอยู่ คันอันคือย้านบัดนี้ แต่ใหม่ๆ คิดฮอด ย้านเนาะ เฮ้ย สับสนขนาด เห็นบ่ บ่ได้เข้าใจเจ้าของเลย สับสน แล้วคนบ่รู้ความจริงโดยธรรมเป็นจั่งซั้นแหละ ตั้งแต่กี้ฮักกันปานสิกลืนเนาะ บาดตายแล้วย้านกันซ้ำ จั่งซั้นแหล้ว มันเป็นจั่งใด คิดพ้ออยู่แล้วก็ทั้งไห้นำ โอ้ย ถ้าลาวโผล่มานี่ก็ตายแล้ว กูทั้งย้าน มันเป็นจั่งใด งงเจ้าของเด้ คนก็เลย แต่สิออกไปนาให้หามันเห็นลาวก็บ่กล้าเด้ ถ้าย้านลาวมา ถ้าลาวมาเนี่ย กูสิเฮ็ดจั่งใด กูสิบ่ตายบ่ เขาว่าเด้ แม่นบ่ ย้าน ทั้งคิดฮอดทั้งย้าน มันเป็นจั่งใดบุ เนี่ยแหละจั่งว่าสับสนขนาด สับสนนี่คือความบ่รู้แจ้งในธรรมเป็นจั่งซั้นแหละ ถ้ามีความรู้แจ้งในธรรมแล้วบ่มีปัญหาดอก เริ่มรู้ขึ้นมาเรื่อยๆ แล้วล่ะ คือตัดความอาลัยออกไปหลายแล้วล่ะเนาะ ถ้าเจ้ายังคิดฮอดลาว เจ้าก็ไปเกิดนำลาวเด้ จักว่าล่ะ บ่ได้คิดฮอดหรอกค่ะ ตัดในความรู้สึกจริงๆ พี้ บ่เอาแค่ความคิด ความคิดมันเห็นตรงได้ มันสรุปลงเหตุผลได้ แต่ว่าความรู้สึกยังมีอยู่นี่ นี่ ตัวจริงมันอยู่นี่เด้อ สิบอกให้ ตัวจริงมันนี่ คิดได้ว่าสมควรละเป็นจั่งซี้ มันเป็นจั่งซี้เนาะ นี่ คิดได้ ลงโตได้ แต่ว่าความรู้สึกจริงๆ บ่ทันได้ขาดออกจากความรู้สึกในความอยากตัวนั้นอยู่นี่ อยากนะ อยากมาเกิดร่วมกันอีก พวกเจ้าบ่คิดพ้อความทุกข์บ่ ฝนตกฟ้าฮ้องกัน แล่นขึ้นเถียงนาอยู่เด้ล่ะเนาะ แม่นบ่ล่ะ แต่มันยังสิคิดฮอดอยู่ ไป พ่อเมือ